మీరు బ్యాచులర్ కదా సింగిల్ మా మగజోళ్ళకి పెద్ద ఎక్స్పెక్టేషన్లే ఉంటాయండి. ఇది చాలా సింపుల్ బేసిక్ మినిమల్ ఎక్స్పెక్టేషన్స్. మీకు ఎవరైనా లవర్ ఉంటే పెళ్ళికి ముందే చెప్పేయండి, అంతేగాని శనగల కూరలో సైనైడ్ పెట్టేయటం, హనీమూన్ అని తీసుకెళ్ళి కొండ మీద నుంచి తోసేయటం, డ్రమ్ములో సిమెంట్ పోసి మూతెట్టేయటం, కోసి ముక్కలు చేసి కుక్కర్లో వండేయటం అలాంటివి చేయొద్దని. సింపుల్. మీరు కట్నం ఇవ్వద్దు, అలాగే మమ్మల్ని భరణం అదే అలిమని అడగద్దు. అంతే అంతే. ముఖ్యంగా నువ్వు కొరియన్ సిరీస్లు చూడండి కానీ మమ్మల్ని అలా ఉండాలని మాత్రం ఎక్స్పెక్ట్ చేయొద్దు. అలాగే ఇంకొక మెయిన్ క్రూషియల్ థింగ్, మన ఇంట్లో పిల్లలకి మీ ఎక్స్ల పేర్లు పెట్టుకోండి, కానీ మీ ఎక్స్ల పిల్లల్ని తీసుకొచ్చి మాత్రం మన ఇంట్లో పెంచాలి. ఎవరురా నువ్వు ఇంత టాలెంటెడ్ ఉన్నావు?